안녕하세요. 오늘은 삼성 사이드 바이 사이드 이 냉장고 문제는 냉장고 쪽에 카바를 이렇게 분리했습니다. 분리하고 보니까 이렇게 재상이 안 되는 것 같죠. 재상이 안 돼가지고 자꾸 팬이 어디 닿는 소리가 들린다고 그러더라고요. 일단 한번 확인해보고 수리를 해보겠습니다. 이거 보십시오. 퓨즈는 이상 없이 나오네. 네, 퓨즈는 이상 없죠. 이거 보십시오. 알루미늄 히터가 말썽을 지겼는가 봅니다. 여기에 꽂히는 거는 바닥 히터고, 이쪽에 연결된 게 알루미늄 히터인데 알루미늄 히터가 지금 작동이 안 되네요. 더 교체를 해야 될 것 같습니다. 네, 바닥 히터는 작동이 되죠. 알루미늄 히터 고장이 났네. 알루미늄 히터가 원래 고장이 잘 납니다. 이 냉장고의 고질병 중에 하나입니다. 알루미늄 히터. 한번 교체를 해보겠습니다. 용 뜯은 김에 재상 센서까지 교체를 하겠습니다. 언제 다시 문제가 발생할지 모르니까 확실하게 해야죠.
교환하려고 하다가 이제 하이센스 히터가 두 개가 있어가지고 하이센스 히터 두 개를 해가지고 만들었습니다. 좀 어설프긴 해도 이거 잘 이용해야죠. 예, 작업이 다 됐습니다. 조립하겠습니다. 히터가 이제는 들어오죠. 이 팬 안쪽에도 난로를 줘야 됩니다. 팬이 다 들어오지 않을 텐데. 이렇게 해서 펜 와이어 꽂고 조립하겠습니다. 네, 작업이 다 끝났습니다. 테스트 해보겠습니다.